జూబ్లీ హిల్స్ ఎన్నికలు ఒడిసినాయి, కాంగ్రెస్ పార్టీ గెలిచింది. ఇక ఇంకేమున్నది, హైడ్రా కూల్చివేతలు ఇంకో పక్క సురువు చేసింది సర్కారు. పేదోళ్ల ఇండ్లు గూలగొట్టుడుకు బుల్డోజర్లను కదిలిచ్చిందట. ఇక ఎప్పటి తీరుగానే ఇండ్లు కూలిపోతున్నోళ్ళు కుమిలిపోకుండా ఏడ్చే ఏడ్పులు, శాపనార్థాలు, లబో దిబో మొత్తుకునుడు, పెడబొబ్బలు సురువైనవి. నడీశర్ల పెద్ద పెద్ద బిల్డింగులు కట్టుకున్న జోలికి హైడ్రా పోకుండా ఈ బీదాబిక్కి జనాల మీదకే బుల్డోజర్లను తీసుకొని వస్తున్నది. ఎందుకంటే పెద్దోళ్ళు నడీశర్ల పెద్ద పెద్ద బంగ్లాలు కట్టుకున్న వాళ్ళది న్యాయమే, కానీ పేదోళ్ళు మాత్రం చెరువు శివారు ప్రాంతంలో చిన్న గుడిసె వేసుకున్నా క్షమించరా అని నేరం. కాబట్టి వెనక ముందు ఆలోచన చేయకుండా కూలగొడుతున్నారు. హైదరాబాద్ కూకట్పల్లి ఏరియా నల్ల చెరువు రేవుకున్న ప్రకాశ్ నగర్ లో జరుగుతున్న కూల్చివేతలు ఇక ఇది ఎప్పటికీ ఉండేటట్టే కొడుతున్నదని అంటున్నారు జనాలు. ఏరి కోరి ఎంచుకొని పేదల ఇండ్లు కూలగొట్టే కార్యం ఇంకో 3 ఏళ్లు ఉండేటట్టే ఉన్నది అని అంటున్నారు కాంగ్రెస్ సర్కారు పనితనం తెలిసిన పబ్లిక్.